Welcome to our channel. ఈ రోజు మన కనిదుర్గా కలెక్షన్లో చూడబోయే సారీస్ అండి కుప్పడం పట్టులో వచ్చిన లేటెస్ట్ కలెక్షన్స్ అండి చాలా అంటే చాలా బ్యూటిఫుల్ కలర్ కాంబినేషన్స్ వచ్చేయండి ఇంకా ఆలస్యం ఎందుకండి వీడియో చూసేద్దామా వీడియో చూసే ముందు మా ఈ ఛానల్ గనుక ఎవరైనా కొత్త వాళ్ళు చూస్తుంటే గనుక ప్లీజ్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి అలాగే పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి లైక్ చేయండి షేర్ చేయండి ఇక మనం సింగిల్ సారీ కూడా కొరియర్ ఫెసిలిటీ ఇస్తామండి ఆల్ ఓవర్ ఇండియా ఎక్కడికైనా మనం సింగిల్ సారీ కూడా కొరియర్ సర్వీస్ అనేది ప్రొవైడ్ చేస్తున్నాము विलेजर्स पोस्ट द्वारा पंपिस्तुन्नामंडि इंका आलस्यं वीडियो चूसेद्दां फ्रेंड्स मन फस्ट सारी मंची बॉटल ग्रीन कलर कांबिनेशन चाली चला ब्यूटिफुल कलर कांबिनेशन चला रेर चला बहुत मंची बॉटल ग्रीन कलर की पिंक कलर कॉन्ट्रास्ट अनेदि हाइलाइट चेशारंडि चाली चला ब्यूटिफुल पैन वच्चेसरिकि स्मॉल साइज बॉर्डर मन की 5 इंचेस बॉर्डर लागिंचि दानिलो वच्चेसरिकि गोल्डन जरी बॉर्डर अनेदि हाइलाइट चेशारु कडी बॉर्डर ఇక మనకి కింద బోర్డర్ లోకి వచ్చేసరికి బిగ్ సైజ్ బోర్డర్ లోని మంచి బ్యూటిఫుల్ గా గోల్డెన్ జరీ తోటి మనకి కడ్డి బోర్డర్ అనేది హైలైట్ చేశారండి చాలాండి చాలా బ్యూటిఫుల్ ఉంటుందండి సారీ అయితే మాత్రం కట్టుకుంటే ఇక మంచి బాటిల్ గ్రీన్ కలర్ కి పింక్ కలర్ కాంట్రాస్ట్ అనేది హైలైట్ చేస్తూ పైన కింద కడ్డి బోర్డర్స్ అనేది గోల్డెన్ జరీ తోటి మనకి వీవింగ్ అనేది హైలైట్ చేశారండి చాలా బ్యూటిఫుల్ ఉంటుంది స్టెప్స్ పెట్టుకుంటే ఇంత నీట్ లుక్ ఉంటుందండి మనం వన్ స్టెప్ గా కూడా యూస్ చేసుకోవచ్చు చాలా బాగుంటాయి సారీస్ అయితే ఇక మనకి మిడిల్ పార్ట్ అంతా వచ్చేసరికి మంచి గోల్డెన్ జరీ తోటి మనకి మనకి బాక్సెస్ డిజైన్ లాగా హైలైట్ చేస్తూ ఒక బాక్స్ లోని మనకి మ్యాంగోస్ డిజైన్ ఒక బాక్స్ లోని వచ్చేసరికి మనకి బాల్స్ డిజైన్ లాగా హైలైట్ చేస్తూ ఆ బాల్స్ డిజైన్ లోని మనకి ఫ్లవర్ డిజైన్ అనేది హైలైట్ చేశారండి గోల్డెన్ జరీ తోటి చాలాండి చాలా బ్యూటిఫుల్ ఉందండి ఈ కలర్ కాంబినేషన్ అయితే చాలా బ్యూటిఫుల్ గా కనిపిస్తుంది సారీ ఎంటైర్ లుక్ అనేది ఇంత సూపర్బ్ గుడ్ లుకింగ్ ఉంటుందండి ఇక మనకి పల్లు పార్ట్ వచ్చేసరికి ఇంగోండి కాంట్రాస్ట్ మనకి డార్క్ पिंक कलर डार्क मेजेंटा पिंक कलर कॉम्बिनेशन मन की वीविंग हाइलाइट दानू मंची गोल्डन जरी तो मन की ऑल ओवर सारी अभी सॉरी पल्लू पार्ट हेवी डिजाइन हाइलाइट चाल ब्यूटिफुल सारी अच्छे इक मन की ब्लाउज पोर्शन वेसर की सेम मन की पल्लू पार्ट मन मेजेंटा पिंक कलर कॉम्बिनेशन इच्छारो ब्लाउज हाइलाइट आ ब्लाउज मैंगोज डिजाइन लगा मन की सेल्फ सेल्फ थ्रेड अंडी सेम कलर कॉम्बिनेशन तो मन की अड़ बूटीस हाइलाइट मन की वीडियो कनिपिस्तुंदो लेदो टू टोन मेटीरियल शाइन अवुतुंदी सारी अयिते इदि ब्लौज वच्चेसरिकी मन की डार्क मेजेंटा पिंक कलर कॉन्ट्रास्ट ब्लौज अनेदि हाइलाइट चेशारु हैंड्स की वच्चेसरिकी ई कड्डी बॉर्डर अनेदि डिजाइन चेशारंडि चालंडि चाला ब्यूटिफुल उंदंडि सारी कलर कॉम्बिनेशन गानी चाला बागुंटुंदी टोटल एंटायर लुक अनेदि इंत सूपर्ब गुड लुकिंग उंटुंदंडि इंत सूपर्ब गुड लुकिंग उन्न ई बॉटल ग्रीन कलर अंड पिंक कलर कॉम्बिनेशन सारी नंबर 2021 अंडि देन कॉस्ट ओन्ली 2350 रुपीस मन नेक्स्ट सारी मन नेक्स्ट कलर कॉम्बिनेशन मंची बेबी लीफ कलर कॉम्बिनेशन चाली चला ब्यूटिफुल मन की पेसर पोट कलर कॉम्बिनेशन हाइलाइट चाली चला ब्यूटिफुल कलर कॉम्बिनेशन सूपर गा मन की पैन बॉर्डर्स अभी कॉन्ट्रास्ट पिंक कलर हाइलाइट पैन वेसर की स्मॉल साइज बॉर्डर अभी हाइलाइट किंद बॉर्डर वे सर की मंची स्कर्ट बॉर्डर लागा डिजाइन चेशारंडी सारीस मन सारीस यूज अलागे मन लांग फ्रॉक्स की आटली कोड़ा बेस्ट यूज सारी अयिते स्टेप्स पेट्टुकुंटे इंत नीट लुक उंटुंदी मन की मिडिल पार्ट सर की मन की बॉक्सेस डिजाइन लागा हाइलाइट गोल्डन जरी तोटी बूटीस अनेदि हाइलाइट चेशारंडी चालंडी चला ब्यूटिफुल सारी अयिते मात्रं टोटल एंटायर लुक अनेदि इंत सूपर्ब गुड लुकिंग उंटुंदी मन स्टेप्स गा पेट्टुकुन्ना कूडा चाला बागुंटुंदी चूपिंचानु कदंडी इदोंडी इट्ला उंटुंदी स्टेप्स पेट्टुकुंटे इक मनकि पल्लू पार्ट वच्चेसरिकि सेम कॉन्ट्रास्ट कॉन्ट्रास्ट पल्लू अनेदि डिजाइन हाइलाइट दानिलो मन की फ्लवर् पैटर्न्स लागा मन की डिजाइन अनेदि गोल्डन जरी तोटी वीविंग अनेदि हाइलाइट चेशारंडी चालंडी चला ब्यूटिफुल मन की स्किन फ्रेंडली उंटुंदी फस्ट आफ् आल सारीस इक मन की ब्लौज पोर्शन वच्चेसरिकी सेम कॉन्ट्रास्ट ब्लौज मन की हैंड्स की वच्चेसरिकी कड्डी बॉर्डर अनेदि डिजाइन हाइलाइट इक टोटल एंटायर लुक अनेदि इंत सूपर्ब गुड लुकिंग उंटुंदी इंत सूपर्ब गुड लुकिंग उन्न ई बेबी लीफ कलर अंड पिंक कलर कॉम्बिनेशन सारी नंबर 2022 అండి దీని కాస్ట్ కూడా ఓన్లీ 2350 రూపాయస్ అండ్ నెక్స్ట్ కలర్ కాంబినేషన్ మంచి yellow కలర్ అండి yellow కలర్ కి పింక్ కలర్ కాంబినేషన్ అనేది హైలైట్ చేశారు చాలా అంటే చాలా బ్యూటిఫుల్ ఉందండి సారీ కలర్ కాంబినేషన్ అయితే సూపర్బ్ గా కనిపిస్తుంది మనకి దీనిలోని పైన కింద బోర్డర్స్ సేమ్ సైజ్ లో ఉంటుంది మనకి 5 ఇంచెస్ బోర్డర్ లాగా హైలైట్ చేశారు కడి బోర్డర్ అనేది గోల్డెన్ జరీ తోటి వీవింగ్ అనేది హైలైట్ చేశారండి స్టెప్స్ గా పెట్టుకుంటే కూడాను ఇంత సూపర్బ్ గుడ్ లుకింగ్ ఉంటుందండి సారీ అయితే ఇంగోండి టోటల్ ఎంటైర్ లుక్ అనేది స్టెప్స్ పెట్టుకుంటే ఇంత సూపర్బ్ గా కనిపిస్తుంది మంచి yellow కలర్ కి పింక్ కలర్ కాంట్రాస్ట్ అనేది హైలైట్ చేశారు మంచి yellow కలర్ కాంబినేషన్ లోని మనకి గోల్డెన్ జరీ థ్రెడ్ తోటి మనకి వీవింగ్ అనేది హైలైట్ చేశారండి బాక్స్ డిజైన్ లాగా హైలైట్ చేస్తూ దానిలోని ఒక బాక్స్ లో వచ్చేసరికి ఫ్లవర్ పెటల్స్ లాగా ఒక దానిలో వచ్చేసరికి మ్యాంగోస్ డిజైన్ లాగా హైలైట్ చేశారు చాలా అంటే చాలా బ్యూటిఫుల్ ఉందండి సారీ అయితే మాత్రం ఇంగోండి ఇట్లా ఉంటుంది
మనకి వీవింగ్ అనేది చాలా బాగుంటుంది, మంచి కనిపిస్తుంది. శారీ అయితే చాలా బ్యూటిఫుల్గా కనిపిస్తుంది. మనం వన్ స్టెప్గా కూడా యూజ్ చేసుకోవచ్చు, పెద్దవాళ్ళకేంటి చిన్నవాళ్ళకేంటి ఎవరికైనా యూజ్ అవుతుందండి. శారీ అయితే మాత్రం చాలా బ్యూటిఫుల్ ఉంటుంది, కలర్ కాంబినేషన్ కూడా చాలా బాగుంది. ఇక మనకి పళ్ళు పాట వచ్చేసరికి కాంట్రాస్ట్ పింక్ కలర్లోని మనకి గోల్డెన్ జరీ తోటి మనకి ఇలాగా లీఫ్ డిజైన్ అనేది హైలైట్ చేశారండి గోల్డెన్ జరీ తోటి, ఫుల్ హెవీగా వచ్చారండి, గ్రాండ్ లుక్ ఉంటుంది. ఇక మనకి బ్లౌజ్ పోర్షన్ వచ్చేసరికి కాంట్రాస్ట్, ఇది టూ టోన్ మెటీరియల్ లాగా షైన్ అవుతుంది అండి, కల్నేత లాగా మనకి పింక్ కలర్ కాంట్రాస్ట్ అనేది హైలైట్ చేస్తూ హ్యాండ్స్కి వచ్చేసరికి కడ్డీ బార్డర్ అనేది డిజైన్ చేస్తారు. చాలా అంటే చాలా బ్యూటిఫుల్ ఉంటుందండి, మనం వర్క్ కూడా చేసుకొని వేసుకోవచ్చు, చాలా బాగుంటుంది. శారీ అయితే సూపర్గా కనిపిస్తుంది, ఎంత సూపర్ గుడ్ లుకింగ్ ఉన్నాయి. ఎల్లో కలర్ అండ్ పింక్ కలర్ కాంబినేషన్, శారీ నెంబర్ 2023 అండి, దీని కాస్ట్ కూడా ఓన్లీ 2350 రూపీస్. మన నెక్స్ట్ కలర్ కాంబినేషన్ మంచి గ్రీన్ కలర్ అండి, చాలా అంటే చాలా బ్యూటిఫుల్ ఉందండి. మంచి డార్క్ గ్రీన్ కలర్కి పింక్ కలర్ కాంట్రాస్ట్ అనేది హైలైట్ చేస్తారు, సూపర్గా కనిపిస్తుంది. శారీ అయితే మాత్రం నాకు చాలా బాగా నచ్చింది. పైన వచ్చేసరికి కాంట్రాస్ట్ పింక్, కింద కూడా కాంట్రాస్ట్ పింక్ కలర్లోని మనకి బోర్డర్స్ అనేది హైలైట్ చేస్తారు. పైన వచ్చేసరికి స్మాల్ సైజ్ బోర్డర్ అనేది హైలైట్ చేస్తారు. ఇక కింద బోర్డర్ వచ్చేసరికి మంచి స్కర్ట్ బోర్డర్ లాగా బ్యూటిఫుల్గా డిజైన్ అనేది హైలైట్ చేస్తారండి. స్టెప్స్గా పెట్టుకుంటే ఇంత నీట్ లుక్ ఉంటుందండి. శారీ అయితే చాలా బాగుంటుంది, మనకి బుట్టలా నిలబడిపోవడం అట్లా ఏమీ ఉండదు, మనం ఎలా మెల్ట్ చేసి పెట్టుకుంటే అంత సూపర్గా కనిపిస్తుంది. యంగ్స్టర్స్కింటి పెద్దవాళ్ళకింటి ఎవరికైనా బాగుంటుంది అండి. మంచి ట్రెడిషనల్ లుక్ ఉంటుంది, గ్రాండ్ ఉంటుంది, మ్యారేజెస్కి ఫంక్షన్స్కి అన్ని ఎనీథింగ్ ఫంక్షన్స్కి చాలా బెస్ట్గా యూజ్ అవుతుందండి. మనకి టోటల్ ఎంటైర్ లుక్ అనేది స్టెప్స్ పెట్టుకుంటే ఇంత నీట్ లుక్ ఉంటుంది. మనకి మిడిల్ పార్ట్లోకి వచ్చేసరికి బాక్స్ డిజైన్ అనేది హైలైట్ చేస్తూ దానిలో కూడాను ఒక టైప్ ఆఫ్ మనకి లోటస్ ఫ్లవర్స్ లాగా డిజైన్ అనేది హైలైట్ చేస్తారు. అక్కడక్కడ బాక్సెస్లోని మనకి బేందీస్ లాగా డిజైన్ అనేది హైలైట్ చేస్తారు. స్టార్ట్ నుంచి ఎండ్ వరకు ఇలాగే ఉంటుందండి, చాలా బ్యూటిఫుల్ ఉంటుంది. మనకి ఈ గ్రీన్ కలర్ కూడా టూ టోన్ మెటీరియల్ షైన్ అవుతుందండి, అంటే బాటిల్ గ్రీన్ అండ్ మామూలు డార్క్ గ్రీన్ కలర్ కాంబినేషన్ మిక్సప్ అవుతూ మనకి షైన్ అవుతుంది, చాలా అంటే చాలా బ్యూటిఫుల్ ఉంటుందండి. మరి వీడియోలో ఎలా కనిపిస్తుందో లేదు తెలియట్లేదు, కానీ మామూలుగా అయితే చాలా బాగుంది శారీ అయితే కలర్ కాంబినేషన్. ఇక మనకి పళ్ళు పాట వచ్చేసరికి డార్క్ మెజెంటా పింక్ కలర్ కాంబినేషన్లోని చాలా బ్యూటిఫుల్గా మనకి పళ్ళు పాట అనేది హెవీగా డిజైన్ చేశారండి గోల్డెన్ జరీ తోటి. మనకి బార్డర్ పళ్ళు పాట వచ్చేసరి సారీ బ్లౌజ్ పోర్షన్ వచ్చేసరికి కాంట్రాస్ట్, మనకి ఏదైతే మెజెంటా పింక్ కలర్ కాంబినేషన్ అని చెప్పానో డార్క్ కలర్ కాంబినేషన్ తోటి హైలైట్ చేస్తూ హ్యాండ్స్కి వచ్చేసరికి ఈ కడ్డీ బార్డర్ అనేది డిజైన్ చేస్తారండి, చాలా అంటే చాలా బ్యూటిఫుల్ ఉంటుందండి శారీ అయితే కట్టుకుంటే. ఇక టోటల్ ఎంటైర్ లుక్ అనేది ఇంత సూపర్ గుడ్ లుకింగ్ ఉంటుందండి, ఇంత సూపర్ గుడ్ లుకింగ్ ఉన్న ఈ గ్రీన్ అండ్ పింక్ కలర్ కాంబినేషన్ శారీ నెంబర్ 2024 అండి, దీని కాస్ట్ కూడా ఓన్లీ 2350 రూపీస్. మన నెక్స్ట్ శారీ, మన నెక్స్ట్ కలర్ కాంబినేషన్ ఇంకో డిఫరెంట్ యూనిక్ పీస్ అండి, చాలా అంటే చాలా బ్యూటిఫుల్ ఉంది. కలర్ కాంబినేషన్ చాలా రేర్ కలర్ కాంబినేషన్ అండి. ఇది వచ్చేసరికి మనకి బేబీ పింక్లోని గోల్డెన్ మిక్స్ అయితే మనకి లైట్ పీచ్ కలర్ కాంబినేషన్లో హైలైట్ చేశారండి. మరి వీడియోలో లైట్గా కనిపిస్తుందో ఏమలా కనిపిస్తుందో తెలియదు, కానీ చాలా అంటే చాలా బ్యూటిఫుల్ ఉందండి శారీ అయితే మాత్రము, మంచి యూనిక్గా ఉంటుంది. శారీ కలర్ కాంబినేషన్ రేర్గా ఉంటుందండి. మనకి పైన కింద కాంట్రాస్ట్ బ్లూ కలర్ తోటి హైలైట్ చేశారండి, ఇంకా గ్రాండ్ లుక్ ఉంటుంది. మనకి లైట్ కలర్కి డార్క్ కలర్ సూపర్గా కనిపిస్తుంది అండి. ఇక మనకి మిడిల్ పార్ట్ వచ్చేసరికి మంచి గోల్డెన్ జరీ తోటి మనకి బాక్సెస్ డిజైన్ లాగా హైలైట్ చేస్తూ మనకి ఫ్లవర్ బంచెస్ లాగా అక్కడక్కడ మనకి బూటీస్ అనేది హైలైట్ చేస్తారు, చాలా అంటే చాలా బ్యూటిఫుల్ ఉంది శారీ. స్టార్ట్ నుంచి ఎండ్ వరకు ఇంతే సూపర్ గుడ్ లుకింగ్ ఉంటుందండి. ఇక మనకి పళ్ళు పాట వచ్చేసరికి కాంట్రాస్ట్ బ్లూ కలర్లోనే మనకి మ్యాంగోస్ డిజైన్ లాగా హైలైట్ చేస్తూ హెవీగా డిజైన్ అనేది హైలైట్ చేస్తారు, చాలా అంటే చాలా బ్యూటిఫుల్ ఉంటుంది శారీ అయితే మాత్రం. ఇక పైన కింద బోర్డర్స్ అనేది సేమ్ సైజ్లోనే మనకి కడ్డీ బోర్డర్స్ లాగా హైలైట్ చేస్తారండి. మనకి 5 ఇంచెస్ బోర్డర్ లాగా పైన కింద బోర్డర్స్ వస్తుంది, మనం స్టెప్స్గా పెట్టుకుంటే చూపిస్తాను. ఇంకోండి స్టెప్స్గా పెట్టుకుంటే ఇంత సూపర్గా కనిపిస్తుందండి, పెద్దవాళ్ళకి చిన్నవాళ్ళకి చాలా డిఫరెంట్గా కనిపిస్తుందండి. శారీ కలర్ కాంబినేషన్ అయితే సూపర్గా కనిపిస్తుంది. ఇక మనకి పళ్ళు పాట వచ్చేసరికి బ్లూ కలర్ అని చెప్పాను కదండి. ఇక మనకి బ్లౌజ్ పోర్షన్ వచ్చేసరికి కాంట్రాస్ట్ బ్లూ కలర్ కాంబినేషన్లోనే మనకి బాక్సెస్ డిజైన్ అనేది హైలైట్ చేస్తూ దానిలోని గోల్డెన్ జరీ తోటి బాక్స్ డిజైన్ లాగా వచ్చిందండి. ఇక మనకి హ్యాండ్స్కి వచ్చేసరికి ఈ కడ్డీ బార్డర్ అనేది డిజైన్ చేస్తారు, చాలా అంటే చాలా బ్యూటిఫుల్ ఉంటుందండి శారీ అయితే మాత్రం కట్టుకుంటే. ఇక టోటల్ ఎంటైర్ లుక్ అనేది ఇంత సూపర్ గుడ్ లుకింగ్ ఉంటుందండి, ఇంత సూపర్ గుడ్ లుకింగ్ ఉన్న ఈ బేబీ పింక్ అండ్ బ్లూ కలర్ కాంబినేషన్ శారీ నెంబర్ 2025 అండి, దీని కాస్ట్ కూడా ఓన్లీ 2350 రూపీస్. మన నెక్స్ట్ కలర్ కాంబినేషన్ మంచి ప్యారెట్ గ్రీన్ కలర్ అండి, మంచి ప్యారెట్ గ్రీన్ కలర్కి పింక్ కలర్ కాంబినేషన్ అండి, చాలా అంటే చాలా బ్యూటిఫుల్ ఉందండి. ఇది ఎప్పుడు ఎవర్ గ్రీన్ అండి శారీ అయితే మాత్రం, ఈ రెండు కలర్ కాంబినేషన్ వచ్చేసరికి సూపర్గా ఉంటుంది. యంగ్స్టర్స్కి పెద్దవాళ్ళకి ఎవరికైనా బాగుంటుందండి కలర్ కాంబినేషన్. మంచి పింక్ కలర్ కాంట్రాస్ట్ అనేది హైలైట్ చేస్తారు,
మనకి స్టెప్స్ పెట్టుకున్నా కూడా చాలా బ్యూటిఫుల్ ఉంటుంది. పైన కింద కాంట్రాస్ట్ బార్డర్స్ హైలైట్ చేశారు. పైన వచ్చేసరికి స్మాల్ సైజ్ బార్డర్ వస్తుందండి, కడి బార్డర్. ఇక కింద బార్డర్లోకి వచ్చేసరికి మంచి స్కర్ట్ బార్డర్ లాగా బ్యూటిఫుల్గా డిజైన్ చేశారండి. ఇంకోండి స్టెప్స్ పెట్టుకుంటే ఇంత నీట్ లుక్ ఉంటుంది, చాలా బ్యూటిఫుల్గా ఉందండి. ఇక మనకి మిడిల్ పార్ట్ అంతా వచ్చేసరికి బాక్సెస్ డిజైన్ లాగా హైలైట్ చేస్తూ మంచి బాల్ డిజైన్ అనేది డిజైన్ చేశారండి. అక్కడక్కడ మనకి బిందీస్ డిజైన్. ఈ గోల్డెన్ జరీ కూడా రఫ్నెస్ ఉండదండి, చాలా సాఫ్ట్నెస్ ఉంటుంది. మంచి ఫస్ట్ ఆఫ్ ఆల్ శారీస్ అన్నీ మంచి స్కిన్ ఫ్రెండ్లీ ఉంటుందండి. మనకి బుట్టలో నిలబడిపోవడం అన్నది ఉండదండి, మనం ఎలా మెల్ట్ చేసి కట్టుకుంటే అంత బ్యూటిఫుల్గా ఉంటుంది. మనకి వాష్బుల్ ఐటమే చాలా బాగుంటుంది, మంచి ట్రెడిషనల్ లుక్ ఉంటుందండి, గ్రాండ్ ఉంటుంది. ఫంక్షన్స్ కాట్లకి చాలా బెస్ట్గా యూజ్ అవుతుంది. ఇక మనకి పళ్ళు పాట వచ్చేసరికి కాంట్రాస్ట్ పింక్ కలర్లో బ్యూటిఫుల్గా గోల్డెన్ శారీ తోటి ఇంత గ్రాండ్గా మనకి డిజైన్ అనేది హైలైట్ చేసి శారీ ఎండ్ పార్ట్లోకి వచ్చేసరికి డాజెస్ అనేది హైలైట్ చేశారు. ఇక మనకి బ్లౌజ్ పోర్షన్ వచ్చేసరికి టూ టోన్ మెటీరియల్ షైన్ అవుతుంది అండి. మనకి డార్క్ పింక్ కలర్ కాంట్రాస్ట్ అనేది హైలైట్ చేస్తూ బ్లౌజ్ మనకి కడి బోర్డర్ అనేది హ్యాండ్స్కి వస్తుందండి. చాలా అంటే చాలా బ్యూటిఫుల్ ఉంటుందండి. శారీ అయితే మాత్రం కట్టుకుంటే శారీ స్టెప్స్గా పెట్టుకుంటే కూడా చాలా బాగుంటుంది. మనం సింగిల్ స్టెప్గా కూడా యూజ్ చేసుకోవచ్చు. శారీ ఇంత సూపర్ గుడ్ లుకింగ్ ఉంటుందండి. ఇంత సూపర్ గుడ్ లుకింగ్ ఉంది ఈ ప్యారెట్ గ్రీన్ కలర్ అండ్ పింక్ కలర్ కాంబినేషన్. శారీ నెంబర్ 2026 అండి. దీని కాస్ట్ కూడా ఓన్లీ 2350 రూపీస్. మన నెక్స్ట్ శారీ, మన నెక్స్ట్ కలర్ కాంబినేషన్ మంచి డార్క్ మనకి పెసర గ్రీన్ కలర్ కాంబినేషన్ అండి. చాలా అంటే చాలా బ్యూటిఫుల్ ఉందండి. బేబీ లీఫ్లోని డార్క్ గ్రీనిష్ వస్తుందండి. చాలా బ్యూటిఫుల్ ఉంటుందండి. టూ టోన్ లాగా షైన్ అవుతుందండి. మనకి గోల్డెన్ గ్రీన్ కలర్ కాంబినేషన్లో హైలైట్ చేస్తారు. మనకి పైన కింద పింక్ కలర్ కాంట్రాస్ట్ అనేది హైలైట్ చేశారండి. పైన బార్డర్ వచ్చేసరికి స్మాల్ సైజ్ బార్డర్ అన్నది కాంట్రాస్ట్ పింక్ కలర్లో హైలైట్ చేశారు, కడ్డీ బార్డర్. ఇక కింద బార్డర్ వచ్చేసరికి మంచి స్కర్ట్ బార్డర్ లాగా బ్యూటిఫుల్గా డిజైన్ అనేది హైలైట్ చేశారండి. మనకి కడ్డీ బార్డర్ లాగా డిజైన్ చేశారు. ఇవి లాంగ్ ఫ్రాక్స్గా కూడా కుట్టించుకుంటున్నారు. చాలా అంటే చాలా బ్యూటిఫుల్ ఉంటాయండి. శారీస్ అయితే శారీస్గా బాగుంటుంది, లాంగ్ ఫ్రాక్స్గా కూడా చాలా బ్యూటిఫుల్ ఉంటాయండి. ఇక మిడిల్ పార్ట్ అంతా వచ్చేసరికి మనకి బాక్స్ డిజైన్ అనేది హైలైట్ చేస్తూ ఆ బాక్స్లో అక్కడక్కడ మనకి ఫ్లవర్ డిజైన్ అనేది బిందీస్ డిజైన్ లాగా హైలైట్ చేస్తారండి. చాలా అంటే చాలా బ్యూటిఫుల్ ఉంటుంది. ఈ గోల్డెన్ జరీ వీవింగ్ కూడాను మనకి రఫ్నెస్ అస్సలు ఉండదండి. ఫస్ట్ ఆఫ్ ఆల్ అన్ని శారీస్ మంచి స్కిన్ ఫ్రెండ్లీ ఉంటుంది, లైట్ వెయిట్ ఉంటుంది, మంచి షైన్ ఉంటుందండి. మనకి పట్టు శారీకి ఈక్వల్ టు చాలా బ్యూటిఫుల్ ఉంటుంది. లో ప్రైస్లో వచ్చినవి కూడాను ఇక శారీ ఎంటైర్ లుక్ అనేది ఇంత సూపర్ గుడ్ లుకింగ్ ఉంటుందండి. ఇక మనకి పళ్ళు పాట వచ్చేసరికి కాంట్రాస్ట్ పింక్ కలర్ కాంబినేషన్లోని ఇంత బ్యూటిఫుల్గా గోల్డెన్ జరీ తోటి డిజైన్ అనేది హైలైట్ చేశారు. ఇక మనకి బ్లౌజ్ పోర్షన్ వచ్చేసరికి కాంట్రాస్ట్ పింక్ కలర్ ఏదైతే ఉందో దానిలోనే గోల్డెన్ టూ టోన్ మెటీరియల్ షైన్ అవుతుందండి. మనకి బార్డర్ వచ్చేసరికి హ్యాండ్స్కి అక్కడి బార్డర్ అనేది డిజైన్ చేశారు. సూపర్గా ఉంటుందండి శారీ అయితే. మాకు టోటల్ ఎంటైర్ లుక్ అనేది ఇంత సూపర్ గుడ్ లుకింగ్ ఉంటుందండి. ఇంత సూపర్ గుడ్ లుకింగ్ ఉన్న ఈ పెసరపొట్టు గ్రీన్ కలర్ అండ్ పింక్ కలర్ కాంబినేషన్ శారీ నెంబర్ 2027 అండి. దీని కోసం కూడా ఓన్లీ 2350 రూపీస్. చూసారు కదా ఫ్రెండ్స్, ఇప్పటి వరకు నేను ఈ వీడియోలో చూపించిన ప్రతి ఒక్క శారీకి నెంబర్ మెన్షన్ చేశానండి. ఆ నెంబర్ చెప్పి మీ ఆర్డర్ అనేది కన్ఫర్మ్ చేసుకోండి. మీరు ఆర్డర్ కన్ఫర్మ్ చేసుకోవాల్సిన వాట్సాప్ నెంబర్ 9700414177కి కాల్ చేసుకొని మెసేజ్ చేసుకొని మీ ఆర్డర్ అనేది కన్ఫర్మ్ చేసుకోండి. ఇక మనం సింగిల్ శారీ కూడా కొరియర్ ఫెసిలిటీ ఇస్తామండి. ఆల్ ఓవర్ ఇండియా ఎక్కడికైనా మనం సింగిల్ శారీ కూడా సర్వీస్ అనేది ప్రొవైడ్ చేస్తున్నాం. విలేజెస్కి కూడా పోస్ట్ ద్వారా పంపిస్తున్నామండి. ఇంకా ఆలస్యం ఎందుకండి, మీకు ఎవరికైనా ఈ వీడియోలో చూపించిన శారీస్ కనుక నచ్చినట్లయితే కానీ వెంటనే బుక్ చేసుకోండి. ఇక మా ఈ ఛానల్ కనుక ఎవరైనా కొత్త వాళ్ళు చూస్తుంటే కనుక ప్లీజ్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. అలాగే బెల్ ఐకాన్ క్లిక్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. మరికొన్ని లేటెస్ట్ డిజైన్తో మన నెక్స్ట్ వీడియోలో కలుసుకుందాం ఫ్రెండ్స్. బాయ్.